ఈ వీడియోలో క్రానిక్ కాఫ్ వస్తున్న వాళ్ళని, ఏ కారణాల వల్ల ఆ ప్రాబ్లమ్ వస్తుందో తెలుసుకోవడానికి అవసరమైన పరీక్షలు, ఆ పరీక్షల తర్వాత జబ్బును నిర్ధారించి, ఆ నిర్ధారించిన జబ్బుకు ఎలాంటి ట్రీట్మెంట్ ఇవ్వాలి, ఎలాగా ఈ జబ్బుని పూర్తిగా తగ్గించాలి అనే విషయాల గురించి మాట్లాడదాం. గత వీడియోలో క్రానిక్ కాఫ్ గురించి వాటి డెఫినేషను, అదేవిధంగా ముఖ్యమైన కారణాల గురించి కూడా మాట్లాడుకున్నాం. మీరు ఆ వీడియో చూడకపోయి ఉంటే ఆ వీడియోని చూడండి. వీడియో లింక్ డిస్క్రిప్షన్లో ఉంచాను. క్రానిక్ కాఫ్ ఎందుకు వస్తుంది అని మనం నిర్ధారణ చేయాలి అని అంటే దానికి ప్రాపర్ హిస్టరీ కావాల్సి ఉంటుంది. అంటే వ్యాధిగ్రస్తుడి జబ్బు ఏ రీజన్తో వచ్చింది అని మనం పట్టుకోవటానికి కొన్ని వివరాలు మనకు అవసరం పడుతూ ఉంటాయి. వాటిలో ప్రధానంగా హిస్టరీ అనేది చాలా ఇంపార్టెంట్. ఏజ్ ఆఫ్ ద పేషెంటు, జెండరు, అదేవిధంగా ఏ జాబ్ చేస్తూ ఉన్నారు, ఆ పనిలో వాళ్ళు ఎక్స్పోజ్ అవుతున్న కెమికల్స్ కానీ, డస్ట్ అలాంటివి ఏమైనా ఉన్నాయా లేవా లాంటివి. అదేవిధంగా వ్యక్తిగత వివరాలు, స్మోకింగు, ఆల్కహాలు, అలాగే ఏవైనా జబ్బులు, డయాబెటీస్ కానీ, హైపర్ టెన్షన్ కానీ, లేదా హార్ట్కి సంబంధించిన జబ్బులు ఏవైనా ఉన్నాయా, వాడుతున్న మందుల వివరాలు ఏమిటి, ఎందుకంటే మందులతో కూడా ఇలాంటి ప్రాబ్లమ్స్ వస్తుంటాయి కాబట్టి ఆ వివరాలన్నీ కూడాను అవసరం పడతాయి. అదేవిధంగా న్యూరలాజికల్ ప్రాబ్లమ్స్ ఏవైనా ఉన్నాయా, పార్కిన్సోనిజం వంటి వ్యాధుల్లో తింటున్నప్పుడు లేదా వాటర్ తీసుకుంటున్నప్పుడు గొంతు పొలిమారడం, దాని ద్వారా దగ్గు రావడం అనేది జరుగుతూ ఉంటుంది. అలాగే ఇతర న్యూరలాజికల్ ప్రాబ్లమ్స్లో కూడా జరుగుతూ ఉంటాయి కాబట్టి న్యూరలాజికల్ ప్రాబ్లమ్స్ ఏవైనా ఉన్నాయా లేవా అనేది కూడా మనకు తెలియాల్సి ఉంటుంది. అదేవిధంగా గ్యాస్ట్రో ఇంటెస్టైనల్ సిస్టంలో గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లెక్స్ డిజార్డర్ అనేది కామన్ కాబట్టి ఈ గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లెక్స్ డిజార్డర్ ద్వారా కాఫ్ వస్తుందా అనే విషయాలను కూడా మనము తెలుసుకోవాల్సి ఉంటుంది. కొంతమందిలో రుమటలాజికల్ డిజార్డర్స్ అంటే రుమటాయిడ్ ఆర్థరైటిస్ కానీ, ఎస్ఎల్ఈ కానీ ఇలాంటి జబ్బుల్లో కూడా లంగ్స్ ఇన్వాల్వ్ అవుతాయి. లంగ్స్ ఇన్వాల్వ్ అయినప్పుడు పొడి దగ్గు కింద చాలా రోజులుగా ఉంటుంది. సో అలాంటి ప్రాబ్లము ఉందా లేదా అనేది కూడా వివరాలు మనం తీసుకోవాల్సి ఉంటుంది. ఇవన్నిటి తర్వాత ఫిజికల్ ఎగ్జామినేషన్ ద్వారా లంగ్స్, అబ్డమెను, సిఎన్ఎస్, హార్ట్ ఇలాంటివన్నీ కూడాను ప్రాబ్లమ్స్ ఎక్కడ ఉన్నాయి అనేది మనం కనిపెట్టాల్సి ఉంటుంది. అదేవిధంగా డౌట్స్ వచ్చినప్పుడు కొన్ని ప్రత్యేకమైన ఇన్వెస్టిగేషన్స్ అవసరం పడుతూ ఉంటాయి. ముఖ్యంగా బేసిక్ ఇన్వెస్టిగేషన్స్ ప్రతి ఒక్కరిలో కూడా కంప్లీట్ బ్లడ్ ఎగ్జామినేషన్ అని, సిఆర్పి, ఇవి బేసిక్ ఎగ్జామినేషన్ బ్లడ్లో. అదేవిధంగా డయాబెటీస్ కోసం షుగర్స్ అలాగా ఉన్నాయా అని చెక్ చేయటం, కిడ్నీ ప్రాబ్లమ్స్ వంటివి ఏమైనా ఉన్నాయా అని చెక్ చేయటం లాంటివి ఉంటాయి. బ్లడ్ యూరియా, సీరం క్రియాటిన్ లాంటివి. అదేవిధంగా హార్ట్కి సంబంధించిన ప్రాబ్లమ్స్ ఏమన్నా ఉన్నాయా అని ఈసీజీ, ఇకోకార్డియోగ్రామ్, ఎన్టీ ప్రోబిఎన్పి, ట్రోపోనిన్ వంటి పరీక్షలు చేయాల్సి ఉంటుంది. లంగ్ సంబంధించిన పరీక్షలు కూడా చెస్ట్ ఎక్స్రే, అవసరమైన వాళ్ళల్లో సిటీ స్కాను, అదేవిధంగా లంగ్ ఫంక్షన్ టెస్ట్ స్పైరోమెట్రీ అంటాం. అదేవిధంగా 6 minute వాక్ డిస్టెన్స్ అనేది టెస్ట్ కూడా ఎక్సర్సైజ్ టెస్ట్ అనమాట. సో ఇలాంటి పరీక్షలన్నీ కూడాను అవసరం పడుతూ ఉంటాయి. కొంతమందిలో మాత్రం స్ఫూటం ఎగ్జామినేషన్ చేయటం, ఆ స్ఫూటంలో ట్యూబర్క్లోసిస్ కానీ లేదా వేరే బ్యాక్టీరియా ఏమైనా ఉన్నాయా లేదా ఫంగస్ ఏమైనా ఉందా అనేది తెలుసుకోవడానికి ఆ పరీక్షలు చేయాల్సి ఉంటుంది. అదేవిధంగా కొంతమందిలో అలర్జీకి సంబంధించిన టెస్టులు ఐజీఈ అని లేదా కాంప్రహెన్సివ్ అలర్జీ ప్యానెల్ అని ఇలాంటి పరీక్షలు కూడా చేయాల్సి ఉంటుంది. పరీక్షలన్నీ జరిపిన తర్వాత వ్యాధి నిర్ధారణ జరుగుతుంది. ఆ వ్యాధిని బట్టి మందులు ఇవ్వాల్సి ఉంటాయి. మెజారిటీ జబ్బుల్లో మెడికల్ ట్రీట్మెంటే సరిపోతుంది. ఆ మెడికల్ ట్రీట్మెంట్ని రెగ్యులర్గా వాడుకున్నట్లయితే ఈ క్రానిక్ కాఫ్ అనేది బాగా తగ్గిపోతుంది. అయితే ప్రతి జబ్బుకి అవసరమైన మందులు, వాటి వివరాలు డిఫరెంట్గా ఉంటాయి. కొన్నిసార్లు వాటికి అవసరమైన ఇన్వెస్టిగేషన్స్ ఇలాంటివన్నీ కూడాను డిఫరెంట్గా ఉంటాయి. కాబట్టి ప్రతి జబ్బు గురించి మనం ఈ వీడియోలో మాట్లాడుకోలేము, టైం సరిపోదు. కాబట్టి అలాంటి వివరాలు మరొక వీడియోలో మాట్లాడుకుందాం. మీరు ఈ ఛానల్ సబ్స్క్రైబ్ చేయనట్లయితే ఛానల్కి సబ్స్క్రైబ్ చేయండి. మీకు ఏమైనా సందేహాలు ఉంటే కామెంట్స్ రూపంలో మీ సందేహాలను పెట్టండి. వీటన్నిటి గురించి కూడా మరొక వీడియోలో మాట్లాడుకుందాం.